ภิกขุสงฆ์องค์สามเณรเจ้าจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย กระจายเสียงตี้ดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย สถานีวิทยุพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ ยกมือ 10 นิ้ว กราบถวายก๋านต้อนรับและเจริญปอนต้อนรับ ยังครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณร ตลอดจ๋นศรัทธานาบุญ FC แฟนรายก๋าน ตี้ได้ติดต๋ามฮับชมและฮับฟัง กระจายเสียงทั้งภาพและเสียง ตางเฟซบุ๊กไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด และตางยูทูบ ซึ่งในวันนี้ขอกราบต้อนรับหลวงป้อท่านพระครูโกมุตสิทธิการ หรือหลวงป้อพิทักษ์ ต้านเจ้าอาวาสวัดโกมุตพุทธรังสี กรุงเทพมหานคร หลวงป้อเป๋นครูบาอาจ๋ารย์ตี้เกล้าได้เคารพนับถือรูปนึ่ง หลวงป้อได้มาติดต๋ามฮับชมฮับฟัง บอกว่าบ่ได้ฟังเมินละ ก็ด้วยศาสนกิจเนาะ ตางวัดโกมุต กรุงเทพฯ เปิ้นก็มีกิจกรรมกิจก๋ารงาน ก็ต๋ามตี้ติดต๋ามตางเฟซบุ๊กไลฟ์ กิจกรรมงานของวัดโกมุตก็มีนัก ตางวัดวังสิงห์คำก็มีหลาย หลวงป้ออาจจะบ่ค่อยมีเวลาตี้จะได้ติดต๋าม เจ๊านี้ได้เข้ามาติดต๋ามชมฟังตางหน้าจอเฟซบุ๊กไลฟ์สด ขอกราบขอบพระคุณและก็ถวายก๋านต้อนรับหลวงป้อด้วยความเคารพเน่อ ซึ่งต้านเจ้าก็เป๋นหน่อเนื้อเจื้อไขเมืองเจียงใหม่เฮา ได้ไปสร้าง ได้ไปพัฒนาตี้กรุงเทพฯ จ๋นเจริญก้านกุ่งรุ่งเรือง สักวันจะล่องไปกราบหลวงป้อเน่อ ช่วงนี้ก็ศาสนกิจของเกล้ากระผมก็มีนัก บางเตื้อก็ใค่ไปฮ่วมก๋านฮ่วมงาน เปิ้นมีกิจกรรมฮู้นะ แต่ว่าภารกิจมันนัก เลยบ่ได้ไป ก็ปะกั๋นวันนี้ญาติโยมตังหลาย ฮู้สึกจะอึมครึมเนาะ จะว่าหนาวก็บ่ใจ้ ฮ้อนก็บ่เชิง เป๋นเหิมเหอะเหิมเหอ มันเป๋นอะไรเหิมเหอะเหิมเหอ ก็มันจั่งฮะ จะว่าฮ้อนก็บ่ใจ้ หนาวก็บ่ใจ้ มันมอกฮ้อนๆ หนาวๆ ก็ว่าตั๋วเก่าเป๋นหวัดเป๋นไข้บ่ฮู้ ก็ต้องฉันยาฉันหยังประคองประคบกั๋นไป รอดไปเป๋นวัน เป๋นวัน เป๋นวันเน่อ จะใดก็ต๋ามด้วยความเป๋นห่วง ก็ขอหื้อครูบาอาจ๋ารย์เฮา ญาติโยมศรัทธาเน่อ ดูแลสุขภาพร่างก๋ายกั๋นไป เป๋นไข้เป๋นหวัดก็หายุกหายามาฉันมากิ๋นกั๋นไป ประคองประคับกั๋นไป อโรคยาปรมาลาภา ความไม่มีโรคเป๋นลาภอันประเสริฐ เป๋นไข้ไปเป๋นป่วยก็ฮู้สึกว่าเป๋นโจค ถ้าเป๋นโรคภัยไข้เจ็บมาเบียดมาเบียนนี่ โอ้ มีเงินเป๋นร้อยล้านปันล้านก็ตึงบ่มีความหมายเนาะ ต้องมายูกมายา ก็เดี๋ยวก็เข้าหาหมอ ออกหาหมอ เข้าโฮงยา ออกโฮงยาน่ะ บ่ม่วน บ่มี บ่ดี บ่มีเป๋นโรคภัยไข้เจ็บนั่นน่ะ เป๋นลาภเป๋นประเสริฐละ นั้นก็ดูแลสุขภาพร่างกายกั๋นไป ประคับประคองกั๋นไปเนาะ วันนี้ก่อนตี้จะได้ตั๊กได้ตายได้อู้ได้จ๋า ก็ขอยกยอดไปต๊ายรายก๋านเนาะ เข้าสู่หัวใจ๋ของรายก๋านเหียก่อน ฟังน้ำฟังธรรม แล้วก็ก้อยมาอู้มาจ๋า มาสนทนาแจ้งข่าวสารต่างๆ ในต๊ายรายก๋านก่อนเนาะ โอ้ ปี้หนาน ปี้สม พิทาจารย์ พิธีกรเสียงดังจื้อดังก็ตื่นเจ๊า ปี้หนานติดต๋ามเป๋นเอฟซี แฟนรายก๋านโดยตลอด ขอบคุณเนาะ หลายท่านหลายคนวันนี้ก็เข้ามาแล้วก็พยายาม ถ้าบ่ติดกิจก๋านใดก็เจิญฟังน้ำฟังธรรมกั๋นตวยเนาะ ฟังน้ำฟังธรรมไป รายก๋านนี้เป๋นกู้เป๋นกิมทุกท่าน อยู่ตี้ไหนก็ฟังได้ อยู่ในห้องน้ำ อยู่ในห้องครัว อยู่ในรถ อยู่ในสวน อยู่ในตี้ไหนก็ฟังได้ เพราะบ่าเดี่ยวมันตันสมัย ส่วนมากบ่าเดี่ยวนี้ก็จะไปติดต๋ามฟังกั๋นตางเฟซบุ๊กไลฟ์ สามารถพกพาใส่กระเป๋าเสื้อไป ใส่กระเป๋านี่ไป เปิดฟังไป ใส่หูฟังไปก็ฟังกั๋นได้ตลอดเนาะ ไปฟังละกั๋นเตื้อ มันจะเข้ามาส่องแล้วก็เดี๋ยวก็ไปนะ ก็ดีใจ๋ วันนี้ตางเฟซบุ๊กไลฟ์ก็มากั๋นหลาย ก็เดี๋ยวตางสถานีวิทยุก็ต๊ายรายก๋านเนาะ วันนี้มาฟังกั๋นต่อในเรื่องราวของมโนราห์ปิ่นแก้ว ซึ่งได้เตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋นจบไปเถิงผูกตี้เจ็ดละ ผูกตี้หกตี้เจ็ด ก็เรื่องราวในต๋อนตี้แล้วก็มาเถิงยังพราหมณ์ปุตตะกา ซึ่งได้ไปขอของศักดิ์สิทธิ์ ของหวงแหน ตี้เมืองบาดาล เมืองพญานาค ก็คือไปขอนาคขดบ่วงบาศ เปื้อตี้จะเอามาจับมายับเอากินรี ดังกำตี้ป้อฤๅษีได้บอก ซึ่งปุตตะกาพราหมณ์ก็กับพญานาคนั้นก็ได้ ถ้าอู้ภาษาเฮาก็คือเป๋นผู้ตี้มีบุญมีคุณต่อกั๋น พราหมณ์ปุตตะกาเกยจ้วยเหลือพญานาค ก่อนตี้พราหมณ์จะมากำจัด ก็เป๋นบุญเป๋นคุณต่อกั๋น เมื่อไปขอหัวที พญานาคก็บอกว่า โอ้ ในเมืองเฮานี่แก้วแหวนเงินคำปะเลอะ ยกเว้นอันเนี้ยเป๋นของประจ๋ำ เป๋นของไว้ป้องกั๋นบ้านป้องกั๋นเมืองเฮา ถ้าต้านเอาไป พญาครุฑมาลอ พญาครุฑมาปราบมาปรามเฮา เขาก็จะต้องต๋าย เพราะบ่มีหยังป้องกั๋นตั๋ว สุดท้ายปุตตะกาพราหมณ์ ปุตตะกาพราหมณ์ก็รบเร้าขอ จ๋นกระทั่งตางพญานาคก็บ่ฮู้จะเยียะจาใด ก็เลยอนุญาตหื้อแบ่งปั๋นไป เมื่อได้มาแล้ว ปุตตะกาพราหมณ์ก็ปิ๊กมาตี้เก่าตี้เดิม ตี้หนองใหญ่หนองหลวง ตี้กินรีตังหลาย มาเล่นน้ำกั๋นหั้น ก็หันว่ามโนราห์ หรือว่าแม่นแว่นฟ้ามโนราห์ ลูกคนหล้าของหมู่มโนราห์ตังหลาย ก็เลยใจ๊บ่วงบาศเนี่ยกองเอาไว้ แล้วก็พอได้แล้วก็จักลากไป คืออู้ง่ายๆ ก็คือเอาไปคนเดียว ส่วนปี้ตังหลายหันน้องโดนจับโดนยับไปก็ตกสะเกิดกั๋นหมด จากตี้เล่นน้ำม่วนงันสันเล้า ก็กลับก๋ายเป๋นเศร้าโศกา ก็ปากั๋นปิ๊กบ้านปิ๊กเมือง ไปบอกไปกล่าวหื้อป้อพญาแม่พญาได้ฮู้ โอ้ ตังแม่ก็ฮู้สึกว่า โอ้ เศร้าโศกโศกาอาลัยอาวรณ์หา ยังมันแว่นฟ้ามโนราห์อันเป๋นลูก ป้อพญาก็มาบอกหื้อว่า โอ้ แม่นางเหย บ่ต้องไปโศกโศกาหยังนักเนาะ ความพลัดพรากจากกั๋นนั้นเป๋นธรรมดา หรือถ้าอู้ต๋ามภาษาธรรมะก็คือเป๋นเรื่องของกรรม เฮาหนีอื่นใดหนีป๊น แต่หนีกรรมเฮาหนีบ่ป๊น มโนราลูกเฮาอาจจะได้สร้างกรรมสร้างเวรตวยกั๋นไว้ หากแม้นว่าเปิ้นเป๋นมีบุญฮักษาอยู่พ่องก็คงบ่เป๋นหยังอะ หรืออาจจะไปปบไปปะสิ่งตี้ดี ขอหื้อแม่เจ้าได้ตั้งจิตตั้งใจ๋เอาเน่อ แม่พญาก็โอ้โศกาอาลัยอาลัย ก็เลยขอลาป้อพญา เปื้อตี้จะไปติดต๋ามหามโนรา ป้อพญาก็บ่สามารถตี้จะขัดได้ เออ ถ้าแม่จะไปก็ต๋ามจิตต๋ามใจ๋เต๊อะเน่อ อำนวยอวยปอนหื้อ เมื่อแม่พญานาคได้ฮับกำอนุญาตจาอี้ ก็ปาเอาบริวาร แล้วก็ตั้งจิตอธิษฐาน ขอบุญบาน ขอบุญบารมีต่างๆ หากแม้นลูกมีบุญใหญ่บุญหลวง ก็ขอหื้อได้ปบได้ปะลูก ย้อนกล่าวเถิงตางพรานปุตตะกา หลังจากตี้ได้มโนราแล้ว ก็ปาเอานางเปื้อตี้จะปิ๊กไปถวายยังพญาเจ้าเมือง พญาเจ้าเมือง ไปต๋ามหนตาง นางมโนราก็ไหว้สา บอกว่า โอ้ ขอได้ปลดได้ป่อยข้าเจ้าพ่องเต๊อะ ต้านเอานาคบ่วงบาศมาลัดมาวัด อย่า มันบ่สะดวกสบายลำบาก ขอหื้อได้ปลดได้ป่อย เมื่อนางอ้อนวอนจาอี้ พรานปุตตะกาก็เก็บปีก เก็บหางของมโนราใส่ถุงไว้ แล้วก็แก้บ่วงบาศออก หื้อนางเตียวได้สะดวกสบาย มโนราก็ตวยพรานปุตตะกาไป จ๋นกระทั่งไปเถิงยังตี้จอมดอยตี้นึ่ง นางก็เอาแก้วประจ๋ำตั๋วของนางนั้นน่ะ ได้ฝากไว้กับตี้จอมดอย แล้วก็อธิษฐานบอกว่า ถ้าแม่มาจาใดขอเตบุตรเตวดาได้เอาแก้วนี้หื้อแม่ตวยเน่อ จากนั้นก็ติดต๋ามพรานปุตตะกาไป นี่เป๋นเรื่องราวของมโนราปิ่นแก้วในผูกถ้วนตี้เจ็ด วันนี้ก็ฟังกั๋นต่อในผูกตี้แปดเน่อ ว่าเรื่องราวของมโนราปิ่นแก้วจะเป๋นจาใด ขอนิมนต์และเจริญปอนทุกท่านได้ติดต๋ามฮับฟังในผูกตี้แปดเป๋นลำดับไป เตศน์ไปเสียงกระแอมกระไอ ผดจดไปจาใด ขอประทานอภัย ขอสุมาอภัยกับทุกท่านตวยเน่อ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา มะโนรา เตวะตา โย สัพพัง วัตถุง ชานาเปสิ ลุทธะโก ขิปปัง ตัง เปเสสิ สาธะโว ดูราสัปปุริสะตังหลาย ตังหญิงจายมวลหมู่ อันเข้าสู่ฟังธรรม ฮับศีลงามแปดห้า อยู่ท่าฟังธรรม จุ่งดาจ๋ำตอดแห่ง เปื้อหื้อแจ้งตางเตียว อันจักเร็วไปฮอดเวียงแก้วยอดเนรปาน ดับภัยมารเสี้ยงขาด บ่ไหม้มาดเครื่องขี เป๋นอมตะดี มันเตี้ยงบ่ความเงี่ยงไปมา จุมศรัทธามวลหมู่ จงพร่ำฮู้ยาวไป แป๋งใจ๋ใส่จื้นจ้อย ติดต๋ามถ้อยกำธรรมบัดนี้แด่เต๊อะนา ตะตาน้อยกาละนั้นไส้ นางนาฏไท้มโนรา กั๋นว่าบอกเตวดามวลหมู่ ได้พร่ำฮู้จุอันอัน พรานดงตันห้าวหาญ ก็จ๋ำนางนาฏเร็วไว ว่าจุ่งเตียวไป อย่าจะรีบดันกว่าดงนาง นางมโนราน้อยอ่อนก็เตียวไปก่อน บาดเดียวพรานดงเขียวป่าไม้ ก็เตียวไต่ตวยไป เข้าดงไพรเถื่อนธรรม ตังยากล้ำนำนา เป๋นป่าคาคุ้มหญ้าบุบุ่นป่า จะใจ๋ก็มีหั้นแลนา โจทกะ แม่นมีคนมาจากล่าวใค่ฮู้ข่าวขีญา ว่านางมโนราหน่อเนา ดันป่าเศร้าดงไพร ก๋านค่ำไหนก็ย้างตี้หั้น แจ้งแล้วดันดงตัน หลายคืนวันแต๊ไส้ ในป่าไม้ดงดาน กับนายพรานนั้นเล่า พรานป่าเศร้าดงนา สังบ่ปะลาหยาบจ๊า หื้อนางหน่อลาเครื่องขี เกื้อเยียะบ่ดีจะถอย หื้อนางนาฏน้อยขี่โขมนั้นจา ผู้จักมากล่าวแก้ หื้อแม่นแต๊ต๋ามธรรม ควรไขกำกล่าวจี๊ ว่าแต่ก่อนกี้นั้นมา นางมโนรายอดซอย ตุ๊กต่ำก้อยเครื่องขี เต้าว่านางมีศีลดี บ่ขาดบ่ประมาทกองธรรม ตังมัวดำเอาไม้ บ่เข้าใก้แป๋งปัน ต้าวเอราวัณต๋นองอาจ เกิดต้าวราชอินตา หันนางมโนรานั้นไส้ มีศีลไว้กับตั๋ว บ่เมามัวหยาบจ๊า ต๋นเจ้าฟ้าเมืองสวรรค์ ใคร่ฮู้หันแต่เล่า ว่านางหน่อเนา มโนรา มีผญาแจ้งจอด ฮู้แจ้งรอดกองศีล ต๋นองค์อินทร์บ่จาก็ลงจากฟ้ามาสู่ในตี้อยู่มนุษย์สา เอาคำขารีบเฮาใหญ่เต้าหมากเป้าเมืองคน เต้าเมืองบนเป่าฮ้องไปทั่วห้องเวียงใจ๋ ว่ากั๋นคนผู้ใดนั้นเล่า ฮู้เงื่อนเก๊ากองศีล เป๋นอาจิณแจ้งไขว้ อันว่าคำก้อนใหญ่นี้เล่าจักปัน หื้อเอาไปคนเวียงใจ๋มวลหมู่ บ่มีใผฮู้กองศีล เต้าองค์อินทร์บุญใหญ่ก็เป่าไปไขว้อาณา ตี้นั้นนางมโนราน้อยนาฏได้ยินเต้าราชฮ้องเป่า ก็ฟั่งฟ้าวไปหา ยอมือสาก้มกล่าวว่ากองศีลนั้นเล่าข้าฮู้ ดังจักอู้ไขปัน แล้วนางจอมขวัญหน่อลา ก็เล่ากองศีลห้าดวงใส กั๋นนางจะไขเมี้ยนไขว้ เต้ายศใหญ่อินตา ฮู้ว่านางบุญหนายอดซอย ฮู้เรื่องถอยกองศีล เป๋นอาจิณบ่ขาด เต้าธิราชเมืองสวรรค์ กั๋นเอาคำอันนั้นปันนางแล้ว ก็รีบกราดแกล้วไปสู่ เอาคำมีอยู่เมืองบน ลงมาสู่เมืองคนแถมเล่า เอาปันนางหน่อเนา มโนรา มีนำนาหลายหลาก เจ็ดต่างจ๊างหากเป๋นหมาย นางบุญผายอ่อนน้อย อันตุ๊กข์ต่ำก้อยเคืองขี ก๋ายเป๋นเศรษฐีมั่งเต้า ตุ๊กค่ำเจ๊าคืนวัน กั๋นดับขันธ์มวยมางจากโลกกว้างเมืองคน โดยกุศลอันใหญ่ อันนางนาฏไท้มโนรา ได้ฮักษาศีลห้า บุญแก่กล้าผาเสริฐ ก็ได้เมือเกิดเมืองสวรรค์ สุขคืนวันจื้นจ้อย ได้ 1500 ขวบปี๋ กำนังมีบ่ขาด กั๋นกลอยกลาดดับขันธ์จากสวรรค์เตศต้อง มาเกิดก็มาเกิดอยู่ห้องเมืองคน มีตั๋วต๋นบ่เศร้า จื้อนางหน่อเนามโนรา พรานดงนาป่าไม้ ปานางนาฏไท้บุญผาย เอาไปถวายเต๊าเจ้า บุญบ่เศร้า สุทัณณกุมาร ยามดั้นดงด่านป่ากว้าง พรานบ่อ้างราวี หื้อนางบุญมีไม่เอา ก็ย้อนบุญเก่าสร้างไว้ ยามตกไร้เคืองกา พรานดงนาหนุ่มนาเอา บ่หยาบจ๊าเล่าทารุณ หื้อนางต๋ามนอ่อนน้อย ได้ต่ำก้อยเคืองขี โดยเตจะศีลดีเลิศแล้ว จึงคลาดแคล้วอันตรายนั้นแลนา ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าบำเพ็งธรรม อันว่าบาปกรรมนั้นไส้ ใผสร้างไว้กับต๋น กั๋นบาปอากั๋นนาบาปบุญตอบใส่ จักได้ฮ้ายเคืองขี ส่วนกระตำดีนั้นเล่า อันคนหนุ่มเฒ่าบำเพ็งมา ย่อมจักปาป๊นจากตางตุ๊กข์ยากจุประก๋าน ศรัทธาหาญมวลหมู่ อันนั่งอยู่ฟังธรรม จุ่งจักจ๋ำจื้อไว้ แล้วแก่ก่อนใก้คะเนงเอา แด่เต๊อะ โสรุทธโก อันว่าพรานป่าปุตตะกา กั๋นปานางบุญนาหน่อนาเอา ดั้นป่าเศร้าดงไพร กั๋นรอดค่ำไหนก็ยังตี้หัน แจ้งมาแล้วก็ดั้นเตียวตาง ตางดงขวางยากแก่ เป๋นหินเป๋นแห่ขมจา เป๋นป่าคาคุ้มหญ้า ลางตี้เป๋นตะวังธาร ในหิมพานต์ป่าใหญ่ คนไปบ่ไขว่เถิงท้อง ลางตี้เป๋นหนองใหญ่กว้าง มีสัตว์อยู่สังนานา ปุตตะกา พรานป่า ปานางหน่อลา ผายพันลัดดงตัน จะใจ๋เก็บลูกไม้ผลา มีนำนาเถื่อนทอง กิ๋นเลี้ยงต๊องเตียวตาง นกดงขวางฮ้องเซ้า สนั่นดาวดงดำ ฟังเป๋นกำจะแจ๋ว ว่าสองแขกแก้วเตียวมา นางมโนรายิ่งแย้ม งามเหมือนแต้มแป้งเอา จุมหมู่เขานก ป่า ฮ้องเอิ้นกว่าหากั๋น พรานดงตันนั้นเล่า และนางหน่อเนา มโนรา บ่ห่อนฮู้กำจ๋า มันได้เต้าดั้นป่าไม้ดงไพร ต๋ามกำในจาติก่อน มาลัยตอนราวี เป๋นตุ๊กข์ขีหลายแหล่ น้ำต๋าแผ่ลำไหล เต้าอดสาใจ๋ไว้มั่น เตียวสอดดันผันผาย ได้เดือนป๋ายเป๋นมอก ก็ผดออกดงนา ฮอดสีมาแห่งเต๊า พับแผ่นดาวอุตรนคร ก็มีหั้นแลนา ตัสมิงคะเน ในขณะนั้นไส้ พระตี้ไวทรงญาณ คือเจ้าสุทธนกุมารน้อยนาถ ปาอำมาตย์โยธา ตังเสนามวลหมู่ออกมาสู่สวนอุทยาน ก็หันยังพรานป่าเศร้า ปานางหน่อเนามโนราเตียวตังมานั้นไส้ เจ้าหน่อไท้สงสัยว่ามันเป๋นผู้ใด นั้นเล่าผิวก่ำเศร้าสูงใหญ่ มีญิงเตียวไต่ตวยต๋าม ซ้ำมีรูปงามพิราช เจ้าน้อยนาถเล็งหัน มีใจ๋มันหลายแหล่ ปิญาแผ่นำนา เหตุปางหลังมา จาแล้วนางหน่อแก้วมโนรา กับนางพุทธากลิ่นกู้ เกยเป๋นกู้แป่งปันหน่อจอมทันน้อยนาถ ก็หื้ออำมาตย์ต่างต๋นไปนำสองคนมาสู่ในตี้อยู่บัดเดี่ยว อำมาตย์เร็วรีบห่าวไปจาก กล่าวไขกำพรานดงดำขวาดฮู้ ก็ปานางกลิ่นกู้มโนรา รีบไกลกล้าบ่จ๊า มาไหว้เจ้าฟ้าสุทธนกุมาร ก็มีหั้นแลนา เมื่อนั้นหน่อพุทธายอดซอย ก็กล่าวถ้อยกำงาม ถามพรานดงรำป่าเศร้าว่า ดูรา เจ้าหนุ่มเนาแดนไก๋ เจ้าอยู่แดนใดนั้นไส้ มีจื้อไว้ว่าสังจา ลุกไหนมา ดันสอดจิ่งพดมารอดสวนอุทยาน ป่าสะหลีบัวบาน ยอดซอยพงอ่อนอ้อยตวยมา ประสงค์ใดจะ จุ่งกล่าวหื้อฮู้ข่าวต๋ามมี พรานดงรีห้าวหาญก็โอกาสทูลสา ไขขีญาบอกเล่าตั้งแต่เก๊าสุดปาย โดยปริยายหลายแหล่ บ่เว้นแว่บทใด แล้วจะไขต่อถ้อยว่า ข้าปานางนาฏน้อยหนุ่มเนา ย้อนหมายใจ๋แต่เก๊าหัวตี๋ ว่าจักเอานางบุญมีหนอดลางามเงื่อนฟ้ามโนรา มาถวายต๋นราชาต้านเต๊า ภาพแผ่นดาวปุรี เปื้อเป๋นมเหสีเอกอ้าง ได้สืบสร้างอุตรนครแลนา ตังสุตวา ในขณะนั้นไส้ พระตี้ไวทรงญาณ ได้ยินพรานหนุ่มเนามาบอกเล่าไขปัน ก็มีใจ๋มันจมจื้นปีติตื่นยินดี ก็ไขว่าตี้โอกาสหื้ออำมาตย์ต่างต๋า รีบนำมาบ่จ๊า ยังเครื่องง้าหลายแสง กือก้อนคำแดงหลายแหล่ แล้วยื่นตอนแผ่ยอปัน เป๋นรางวัลมากเต้า แก่พรานป่าเศร้าปุตตะกา ส่วนพรานดงนานั้นไส้ ก็ลาเต๊าไท้คืนสู่ตี้อยู่ต๋น ก็มีหั้นแลนา เมื่อนั้นเจ้าสุทัณณกุมาร กันพรานดงดานป่าไม้ ปานางนาฏไทยมโนรา ผู้งามปอต๋าเหมือนแต้ม สองฝ่ายแก้มมีหวาน มายอปันโอกาส เจ้าน้อยนาฏปุทธา ก็หื้อนางมโนราหน่อเนา อาบน้ำเหล้าขัดสี แล้วนุ่งผ้าดีผืนใหม่ เอาเม้าใส่สองแขน นิ้วใส่แหวนธรรมรงค์ประดับองค์ ประดับองค์บ่จางามดังนางฟ้าเตวดา หื้อนางเศร้าสายังอยู่ตี้ในแก้วกู่อุญญาณ แล้วหน่อทะลงญาณน้อยนาฏ ก็หื้ออำมาตย์เตียมใจ๋ นำสารไปบอกกล่าว เซิ่งต้านเต๊าปิตา ตังมารดาแม่เจ้าอันอยู่เฝ้าปุรี สองบุญมีป้อแม่ก็มีใจ๋แผ่เจยบาน กั๋นอ่านลายสารเมียนไขว้ เต้ายศใหญ่อติจวงศา ก็ไขขีญาโอกาสเรียกอำมาตย์เตียมใจ๋ ตังเสนาในแคว่นใจ๊มาอยู่ใก้องค์คำ แล้วไขกำกล่าวจี๊หื้อฮู้ถี่ขีญาว่า บัดนี้นาหน่อนาเอา อันเป๋นลูกเต้าสุทัณณกุมาร ไปแอ่วสวนอุญญาณจมดอก มีตุ๊กขอกหลายลาม จักปานางงามอ่อนน้อย มาเป๋นกู้ฮอยเตวี หื้อสวัสดีไปนา ลือตั๋วฟ้าแดนไก๋ เฮาควรไปฮับต้อนเจ้าน้อยอ่อนบุญนา เหตุนั้นนาอย่าจ๊า ควรพร้อมนาเปียงกั๋น รีบผายผันผิวกวาดยังผาสาทผังกา ตกแต่งดาไว้เอธา อย่าได้เหจ๊า บัดเดี่ยวแล้วรีบเร็วแต่งห้าง ประดับจ๊างมงคลตังรีปนมวลหมู่ หื้อพร้อมนาอยู่จุอันอัน แล้วไขปันบอกกล่าวหื้อฮู้ข่าวยาวไป หื้อจาวไตน้อยใหญ่ฮู้แจ้งไขว่ต๋ามมี กั๋นเต๊าปุรีกล่าวแล้ว อำมาตย์แก้วต่างต๋าม ตังเสนาหนุ่มเฒ่าก็ไหว้เต๊าเจ้าหอจันทร์แล้ว เป่ากาปากั๋นบ่จากระตำดังเจ้าฟ้าจะไข รีบเร็วไวป่าวฮ้องไป ตั๋วห้องธานีก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นางมโนราปิ่นแก้ว ผูกถ้วนแปด ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ นางมโนรา ปิ่นแก้ว ลำดับแล้วมาเถิงยังผูกถ้วนตี้แปด ซึ่งในต๋อนนี้มโนรา พร้อมกับพรานปุตตะกา ดันด้นจากป่ามาเถิงในบ้านในเมืองแล้ว ซึ่งสุทธนะกุมารได้ออกมาเยี่ยมมาเยือนมาแอ่วในอุทยาน ได้มาปบมาปะกับพรานปุตตะกา และก็มโนรา พอหันก็เกิดความฮักใคร่ขึ้นมา ก็เลยสอบถามเรื่องราว สุดท้ายปุตตะกาก็ได้ยกถวาย น้อมถวายมโนราหื้อกับสุทธนะ สุทธนะก็ดีใจ๋แล้วก็พระราชทาน หรือปั๋นเงินคำก่ำเกื้ออันเป๋นรางวัลหื้อกับพรานปุตตะกา จากนั้นก็ได้หื้อกับมโนราได้ชำระร่างก๋าย สุทธนะก็มอบแม้วกาแหวนธรรมรงค์เครื่องทรงต่างๆ หื้อ แล้วก็ใจ๊เสนาอำมาตย์ไปบอกข่าวสารหื้อกับป้อพญา ซึ่งป้อพญาได้ฮู้ได้ทราบจานั้นก็ดีอกดีใจ๋ ก็สั่งไปบอกหื้อแม่พญาตวย จากนั้นก็สั่งหื้อเสนาอำมาตย์ได้เผี้ยวได้กวาดได้ปัดขัดสี ในหอปราสาทราชวังในบ้านในเมือง เพื่อตี้จะเตรียมพร้อมไปทูลเจิญเอาสุทธนะตี้ไปแอ่วป่าเขาอุทยาน พร้อมกับได้ฮับข่าวสารอันดี ก็จะปากั๋นปิ๊กเข้าบ้านเข้าเมือง ซึ่งป้อพญาทิจะวงศาก็ได้บอกกล่าวเล่าขานข่าวนี้หื้อกับแม่พญา ตลอดจ๋นตางเหล่าเสนาอำมาตย์ เปิ้นก็ก่ำลังจะเตรียมความพร้อมตี้จะได้น้อมเจิญเอาตังสุทธนะกุมารพร้อมกับมโนราปิ๊กเข้าบ้านเข้าเมือง เรื่องราวจักเป๋นจาใดก็ก้อยติดต๋ามฟังกั๋นในผูกต่อไปในต๋อนต่อไปเน่อ วันนี้ก็ขอปลงวางไว้แต่เพียงเต้าอี้ก่อนเนาะ ด้วยเวลาเฮามีจ๋ำกัด ก็บั้นปลายรายก๋าน ต๊ายรายก๋าน ก็จะทิ้งพักเวลาไว้สักเล็กน้อย เปื้อตี้จะได้ตั๊กได้ตวายได้ถวายก๋านต้อนฮับได้ฮับปี้น้องศรัทธา ทั้งจากเอฟซีเฟซบุ๊กไลฟ์ ตลอดจ๋นตางบ้านตางจองตวย วันนี้ก็ดังตี้ได้แจ้งญาติโยมตังหลายเน่อ โอ้ วันนี้มีนักหนาปาปั้น ก็วันนี้ต้านเจ้าหลวงป้อท่านพระครูโกมุตสิทธิการยังอยู่ ยังฟังธรรม หลวงป้อบอกว่าบ่ได้ฟังเมิน คนเหนืออยู่ตี้ไหนก็ฟัง มันเป๋นภาษาถิ่น ภาษาบ้านเฮาเนาะ ได้อู้ได้จ๋า ได้สนทนาภาษาเฮาแล้วมันม่วนใจ๋ ขอหลวงป้อดูแลสุขภาพตวยเน่อ มีโอกาสเกล้ากระผมจะเดินตางไปกราบ ไปพัก ก็ถิ่นนี้ก็เกยไปอาศัยใบบารมีหลวงป้อ ไปกรุงเทพฯ กรุงนาก็จะต้องไปพัก นะ โดยอัธยาศัยไมตรีหลวงป้อได้เมตตามาโดยตลอด ขอกราบขอบพระคุณตวยเน่อ ก็ขอเจริญปอนคุณโยมสลินทิพย์บุญเลิศ น้อมกราบไหว้สาสาธุเจ้า เจริญปอน เจริญปอนโยมปี้หมอมัทนาอำพันธ์เน่อ กราบไหว้สาเจ้าสาธุ เจริญปอนคุณโยมสุมาลีพูดงาม เจริญปอนโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชาสุสิงห์คำ เป๋นประจ๋ำกู้เจ๊ากู้เจ๊า ถ้าตุ๊ลุงจัดรายก๋านป้อเลี้ยงเปิ้นจะคอมเมนต์ เขียนกำออกจากจิตจากใจ๋จริง ก็อำนวยอวยปอน เป๋นห่วงเป๋นหาม เช่นเดียวกั๋นเน่อ ขอบุญกิ๋นบุญตานกุศลปกห่มโยมป้อเลี้ยงแม่เลี้ยงตวย ได้อยู่ดีมีสุข ได้ก้ำจูพระพุทธศาสนา 120 ขวบเข้าวัสสาเน่อ เจริญปอนโยมจรัญ โยมจรัญปิยะจันทร์ กราบสาธุตุ๊ลุงสาธุ แล้วก็โยมเนี่ย โยมจุ่ม คุณนิสา นี่ก่ำลังฮับชมอยู่ เจริญปอนครูบอย เทพประสิทธิ์ งานดูหนาวหางดง ถ้าจะม่วนเนาะ ซื้อปลาบึกจี่ส่งมาพ่องเน่อครูบอยเนาะ อ้อ ไปงานดูหนาว งานปอยหลวง ถ้าสาบปลาหมึกจี่ มันม่วนดี มันเปิงดี อู้เล่นบ่ได้เน่อ จะกราบ ถวายความเคารพหลวงป้อท่านพระครูสถิตเจติยลักษณ์ ท่านเจ้าอาวาสวัดเจดีย์แม่ครัว เจ้าคณะตำบลแม่แฝก หลวงป้อก็เป๋นเอฟซีแฟนพันธุ์แท้ ติดต๋ามมาโดยตลอด เจริญปอนโยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำเน่อ เจริญปอนแม่อุ๊ยน้องแฮกเกอร์ เจริญปอนป้าพัก ผักสด เจริญปอนโยมแก้ว รอดสการ โยมลักษณา เกตดี กราบไหว้สาเจ้า สาธุ อนุโมทนา เจริญปอนยายเพลิน เปื้อนเกษตร ไหว้สาเจ้า สาธุเน่อ เจริญปอนป้อเลี้ยงอินสม เตปิน ปี้หนานอินสม เจ็ดสี พิทาจารย์ พิธีกร ผู้มีประสบการณ์ วันนี้ก็ได้เข้ามาติดต๋าม วันนั้นเปิ้นก็มาร่วมสมทบถวายเพลนึ่งโต๊ะ กราบขอบพระคุณเน่อปี้หนานเน่อ อย่าได้เจ็บ อย่าได้จน กำว่าไม่มี อย่าได้มี มีกิ๋นมีใจ๊ตลอดไปเน่อ อันนี้ป้อเลี้ยงฝากกราบไหว้สา ต้าน ผอ. 104 ผู้ใจ๋ดี ครับ ต้านอยู่ในใจ๋เสมอครับผม อี้เนาะ เออ ไปอยู่ในใจ๋ป้อเลี้ยงปู้นละ เฮาจะไปอยู่ตังนอกไอ้ก้า อี้ลำเดือ ก็โยมป้อเลี้ยง โยมอัน ต้าน ผอ. เปิ้นจะดูแลด้านเทคนิค ขอบคุณโยมป้อเลี้ยง ฝากขอบคุณเน่อ ผอ. เน่อ เดี๋ยวสักวันจะเอาถั่วเน่าเมอะไปตานหื้อว่ะ เจริญปอนโยมดวงรัตน์ วงศ์คำมา โยมปี้อัญชลี คำกิติ เจริญปอนแม่จันดี วิสุทธินันท์ สาธุ กราบไหว้สา เจริญปอน คุณโยมจันฉาย แปงหลวง เจริญปอนโยมชนจันทร์ ซอนคำ เจริญปอนโย อาจ๋ารย์วศินทร์ หลวงป้อวศินทร์ แม่นเนาะ ถ้าอ่านผิดสุมาเต๊อะเน่อ สาธุ สาธุ กราบขอบพระคุณหลวงป้อเน่อครับเน่อ เจริญปอนโยมสุรัตน์ เสาคำ หรือโยมตู่ อาสรมวิเวกวนาราม เจริญปอนโยมปี้แสงล่า แก้วมาลี ก่ำลังฮับชมอยู่ สาธุทุกท่านทุกคนเน่อ ตี้เป๋นก๋ำลังใจ๋ อันนี้ติดต๋ามฮับชมฮับฟังอยู่ตางหน้าจอเฟซบุ๊กไลฟ์สด อยู่ในเวลานี้ กราบขอบพระคุณและขอบคุณทุกท่านตวย ก็ก่อนตี้จะได้อู้ได้จ๋ากับปี้น้องญาติโยมศรัทธาตังบ้านตังจอง ตุ๊ลุงก็ขอได้ประชาสัมพันธ์ข่าวสารในช่วงนี้เน่อ ก็จะมีงานปอยล้อ งานปอยหลวง หลายวัดหลายวา โดยเฉพาะประเพณีฮีตฮอยเมืองเหนือล้านนาเฮานี่ เปิ้นว่าจะมีประเวณี 12 เดือน ทุกเดือนจะมีกิจกรรมมีงาน อย่างตี้ผ่านมาเป๋นงานช่วงกฐิน กฐินแล้วก็มาเดือนยี่ จากเดือนยี่เป็งก็จะไปเดือนสี่ เดือนสี่เป็งนี่เปิ้นก็จะตานข้าวดอย ตานข้าวล้นบาตรนะ ตานดอยข้าว ข้าวดอยหมู่นี้นะ นี่เป๋นประเพณี แล้วก็จะไปเดือนเจ็ดกับปี๋ เดือนห้า เดือนหก เดือนเจ็ด เดือนแปด จะเป๋นช่วงของเทศกาลปอยหลวง ปอยล้อ แล้วก็จะเข้าสู่ปี๋ใหม่เนี่ย เป๋นปักกะตืนกระด้าง เปิ้นฮ้องว่า เป๋นฮีตเป๋นฮอยประเวณี 12 เดือนของล้านนาเฮา ก็ช่วงนี้จะมีปอยล้อ แล้วก็จะมีปอยหลวง หลายวัดหลายวา หลายปี๋บ่ได้แห่แหนแต๋นแต๊ เสียงก๊องเสียงก๋องเงียบไป ปี๋นี้ก็ฮู้สึกว่าจะครึกครื้นกั๋นขึ้นมา ก็จะไปละไปลืมจ๋ารีตฮีตฮอยประเพณีอันดีงามของเฮาไว้ สิ่งต่างๆ ตี้บรรพชนเฮาได้สร้างสรรค์มาเน่อ อย่างตี้ครูบาอาจ๋ารย์เปิ้นว่า ตราบใดตี้เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสน์เตสนายังดังอยู่ นั่นก็คืออารยธรรมวัฒนธรรมเฮายังมีอยู่ เสียงก๊อง เสียงก๋องเริ่มจะเงียบเฉาไป ก็ฟื้นกั๋นขึ้นมาเน่อ ดังตี้ตุ๊ลุงได้บอกไปว่า วัดวังสิงห์คำก็จะได้กิ๋นใหญ่ตานหลวงแหมกำเน่อ นั่นก็คืองานฉลองสมโภชอายุวัดครบรอบ 149 ปี๋ สร้างมาเมื่อปี๋ 2417 มาจ๋นเถิงบัดนี้ได้ 149 ปี๋ ครบในปี๋หน้านี้ 66 พร้อมกั๋นนั้นก็จะได้เฉลิมฉลองสมโภชวัดวาอาราม ถวายตานเสนาสนะ อันมีตั้งแต่เฮาได้สร้างสารูปหลวงป้อพระสิงห์คำ ด้วยทอง สารูปหลวงป้อพระสิงห์คำ ด้วยทองบริสุทธิ์ ได้ปิดทององค์หลวงป้อพระประธานในวิหาร คำบริสุทธิ์ บูรณะแต้นฐานเป๋นด้วยเงินบริสุทธิ์ วิหารลวดลงมาตังวิหารหลวงป้อพระเจ้าตันใจ๋ ก็ได้ปิดทองเหลืองอร่ามไปหมด ซ่อมแซมทาสี ฝาเพดาน ตุ๋นแผวจ้อฟ้าใบระกา ลวดมาเถิงพระธาตุเจดีย์ ก็ได้ทาสีหุ้มทองจังโก๋ เปลี่ยนทำปิดทองยอดฉัตรใหม่หมด และตี้สำคัญได้สร้างยอดฉัตรสูงสุดด้วยทองคำบริสุทธิ์น้ำหนัก 9 บาท หลังจากนั้นก็ได้เทคอนกรีตพิมพ์ลาย ปูตั๋วหนอน รอบองค์พระธาตุและในบริเวณวัด สร้างบูรณะศาลาอาคารใหญ่บนดาดฟ้าจั๊น 3 ปูพรม ติดตะข่ายลูกกรง กั๋นนกกั๋นแมง แล้วก็ติดผ้าม่าน ตลอดจ๋นไปตังโฮงครัว และก็ห้องน้ำ ห้องปลดทุกข์ ปูตั๋วหนอน ลานห้องน้ำ เบ็ดเสร็จทั้งหมดทั้งมวล รวมตะวานี้ สิ้นทุนทรัพย์ไปอยู่ 9 ล้านกว่าบาท 9 ล้านกว่าบาท บ่ใจ้เงินตุ๊ลุงเน่อ ตุ๊ลุงเอาตางค์เนี่ยล้ำเหลือ ก็โดยบารมีญาติโยมศรัทธาจ้วยกั๋น โดยเฉพาะแล้วก็คือโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกา ได้ถวายจตุปัจจัยเบ็ดเสร็จแล้วก็ประมาณ 3 ล้านกว่าบาทละ นอกนั้นก็ญาติโยมศรัทธาเฮาหื้อฮอมกั๋นมา จ๋นบัดนี้ทุกอย่างสำเร็จ ก็ได้ประชุมคณะกรรมการมีมติหันชอบ ตี้จะได้ดำเนินก๋านเฉลิมฉลอง ตุ๊ลุงก็มาเปิดปักกะตืนหามื้อหาวัน ก็จะได้งานวันตี้ 23 24 25 26 เนาะ 23 24 25 26 เดือนกุมภา วันตี้ 23 จะเป๋นวันทำบุญเจริญพระพุทธมนต์ ฉลองสมโภชเสนาสนะต่างๆ โอกาสหยาดน้ำหมายตาน มอบถวายไว้ในพระพุทธศาสนา นี่วันตี้ 23 เป๋นวันพฤหัสหรือว่าวันผัด วันศุกร์ตี้ 24 ก็จะเป๋นวันตกแต่งดา ครัวกิ๋นครัวตาน แป๋งต้นครัวตานกั๋นตี้บ้านตี้จอง หื้อฮอมกั๋น สุขสันต์กั๋น วันตี้ 25 26 25 ก็จะเป๋นครัวตานบ้าน ครัวตานบ้าน เข้าฮ่วมทำบุญ วันตี้ 26 วันอาทิตย์ เป๋นวันสุดท้าย ก็จะเป๋นวันหัววัดหัววาต่างๆ ได้นำกิ๋นนำตานเนาะ อันนี้ก็นำเรียนแจ้งหื้อกับญาติธรรม ญาติโยมศรัทธานักบุญเฮาได้รับทราบ เพื่อจะได้ร่วมบุญกุศลตวยกั๋น ในงานเฉลิมฉลองวัด แล้วก็ป้อยหลวง เสนาสนะต่างๆ ก็แจ้งหื้อทุกท่านได้ฮับทราบตวย 23 24 25 26 เนาะ จ๋ำไว้ แม่เลี้ยงน้อย แม่เลี้ยงดาหวันก็เตรียมไว้เนาะ ปักต้นเริ่มกั๋นได้ตั้งแต่บัดนี้เป๋นต้นไป นี่เป๋นข่าวสารของตางวัด เอาละเนาะ เหลือเวลาแถมหน้อย จะได้อู้ ได้เอ่ย ได้จ๋ากับปี้น้องศรัทธาตังบ้านตังจอง ใผจะอู้จะเอ่ย จะสนทนากับตุ๊ลุง ก็เข้ามาได้เนาะ 081 783 6540 081 783 6540 เหลือเวลาแถมประมาณ 5 นาที ใผจะอู้จะเอ่ยตวยตุ๊ลุง เจริญปอนโยมป้อเลี้ยง ไหว้สาครับ ไหว้สาครูบาตั้งเจ้า อันนี้เห็นน้อยจุวัดจุหาเนอะ แล้วก็ แฟนคลับ เอฟซี นักศีลนักบุญ ต้านพระครูเฮาตวย ร่วมบุญตวยกั๋น โอ้ ต้านพระครูเฮาก็ยิ่งกะเป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้อง และปะตะเปดอยู่ตวยกั๋นเนี่ย ไหว้สา อัน อ๋อ เปิ้นมาขนเอามืออะครับ ถั่วเน่าเขียงเนาะ ถั่วเน่าเขียง เออ ถั่วเน่าเขียง เออ ปอยหลวงหื้อเอาเต็มตี้เด้อ ถั่วเน่านะ เออ เจ้าถั่วเน่าตึกเนาะ ไหว้สาครับ สาธุ ขอบคุณกับป้อเลี้ยง ดูแลสุขภาพเด้อ คืออึ้มครึ้มอย่างกะบ่ฮู้ เออ ก็นั่นน่ะ แต่ฝนตก แต่เจ๊าชั่งน้ำหนักดูจาก 85 86 เหลือ 78 ป๋าย เออ หายปฏิทิน วันเนี้ย 78 79 เออ 60 ตาครบรอบเนี่ย เออ แล้วก็ 149 ด้วยเนอะ นั่นน่ะ มันจะออกที่ไหน นั่นน่ะ 39 ด้วย รอบวันเนี้ย เออ ไหว้สา สาธุ อนุโมทนาบุญฮักษาเนอะ ครับ สาธุ สาธุ ครับ สาธุ ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ เป๋นก๋ำลังใจ๋ เป๋นสปะสปันเนอะ อำมาละแม่เลี้ยงติดต๋าม ว่าจะใด มโนรา เออ เจ้า นมัสก๋านฟังอยู่ รักษาสุขภาพตวยเด้อ หมดฟ้าหมดฝนนี่นะ ต๋อนเนี้ยว่า เนี่ย รักษาสุขภาพตวย ใก้ป้อหลวงมาแล้ว ค่ำ 2-3 เดือน รักษาสุขภาพตวยเด้อ บุญปกปักรักษา ขอบคุณนักๆ ตี้เตศน์หื้อฟัง ขอบคุณ ผอ. 104 ตวยเด้อ ถ้าเปิ้นมักถั่วเน่าอันนั้นนะ จะหื้อป้อเลี้ยงซื้อไปหื้อเด้อ เออ จ้า เออ สาธุ อนุโมทนา เปิ้นมักถั่วเน่าเขียงเนอะ บ่ใจ้ถั่วเน่าเมอะนะ ถั่วเน่าเขียง มันเป๋นจาใดถั่วเน่าเขียง เดี๋ยวก็ถามเปิ้นคนเดียว เอา ใผจะอู้ตวยแถมเข้ามาเน่อ 0817836540 081 ติดต๋ามด้วยเด็กหญิงจันทร์คำ แสงบุญ ไหว้สาเจ้า ฟังอยู่เน่อเจ้า โอ้ อ้าว สาธุ รับทราบพะยะค่ะ ฟังอยู่เจ้า อนุโมทนากับเด็กหญิงจันทร์คำ แสงบุญ อายุก๋ำลังได้ 8 ขวบ มีใผเอ่ย ตี้จะอู้จะเอ่ยตวย เข้ามาได้เน่อ เหลือเวลา 3 นาทีสุดท้าย ตังหน้าจอเริ่มหลาย ตังสถานีก็เริ่มหาย ใผฟังอยู่ตี้ไหนตังใด ตังแม่แตง แม่ริม ตี้ฟังสัญญาณจากวัดหนองก๋าย มีไหมเอ่ย โทรเข้ามาเป๋นก๋ำลังจ๋วย ได้จะได้อู้ได้จ๋ากั๋นยามเจ๊า ตุ๊ลุงจะฮ้างเวลาไว้สักเล็กน้อย เปื้อได้ตั๊กได้ตาย ได้อู้ได้จ๋ากั๋นยามเจ๊า เตรียมสตุ้งสตางค์ เตรียมปัจจัยไว้เน่อ เอฟซี แฟนรายการทุกท่าน แป๋งต้นครัวตานแห่กั๋นเข้ามาเน่อ อันจะแห่ปอยหลวงอย่างนะ ขอเมตต๋า ได้ยินเสียงก้องเสียงก๋องธรรมดาเฮานี่เน่อ เออ ถ้าเทศน์นี่มันบ่ม่วน โยมเขาม่วนกั๋น ละอ่อนวัยรุ่นนี่ม่วน แต่ละ โอ้ย ยิ่งเฮาเป๋นโรคหัวใจ๋ ซึ่งตุ้มต่ำตุ้มต่ำบ่ม่วน ก๋านก๋องของปี้น้องไต มองเซิงกา ก๋องแอว ก๋องจุม อุ้ย โอ้ ฟังแล้วปีติขึ้น นึกเถิงบ่าเก่าบ่าเดิม อ้าว เด็กหญิงจันดี ว่าจาดอย นมัสก๋านเจ้า เออ เออ ฮักษาสุขภาพไว้เน่อ ผอมนะดี จะไปใค่ตุ้ย ถ้ามันผอมปกติไม่มีอะไรก็ดี แต่ถ้ามันผอมมีอะไรแอบแฝงไม่ดี เออ มันผอมนะ ลงนะดี ก็นั่นนะ ถ้ามันลงปกติแล้วไม่มีอะไรเคลือบแคลงก็ดี แต่ถ้ามันผอมลง ผอมลง ผอมลง แล้วมันป่องกระด่องไปก็จบข่าว เถิงเวลามันก็ไปเอง ก็นั่นน่ะ ธรรมชาติของโลกเนาะ ก็แต่เจ๊าลุกมา สรงน้ำเสร็จลองขึ้นเหยียบตาชั่งดู มี 78.9 77 เออ 78 79 จาก 85 84 โดก หายไปกิโลอะ เหลือสัก 70 ซะเหมาะ เออ นั่นก็ไหวย่องไหวแย่ง ไหวย่องไหวแย่งกั๋นเนาะ เดี๋ยวโดนลมปิวแล้วนะ ปิงบ่เนาะ บ่ไหว บ่ไหว ถ้ามันปกติ มันมีโรคภัยหยังก็ดี แต่นี่มันเฮายังไม่รู้สาเหตุ ว่ามันทำไมมันลงเร็วจัง เปิ้นใค่ผอม เปิ้นยังผอม ของเฮาลงจืดจืดจืด มันตึงผอม ต้านพระครูเจดีย์ก็เมื่อไปหลวงอะเหรอ โอ้ แม่ น้ำหนักเขาหายขนาดอี้เหรอ นั่นน่ะ ดีละ นั่นผอมละ บ่าเดี่ยวซ้ำตุ้ยเหลือเก่าแหมเหมาะ เออ กิ๋นลาบเจือเหรอ บ่มักเด้อ เออ อ้าว สาธุ อนุโมทนา ขอบพระคุณหลายๆ เจ้า เจ้า สาธุ เจ้า บุญฮักษาเน่อ เจ้า เจ้า ขอบคุณเจ้า ขอบคุณโยมแม่จันดี วิสุทธินันท์ เป๋นห่วงเป๋นหาม ก็หื้อก๋ำลังใจ๋เนาะ เอาละเนาะ เวลาหมด หมดเวลาพอดี ขอนำรายการจากครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธาไปก่อนเน่อ 7 โมงตรง ปะกั๋นใหม่วันต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง